మిర్చి ప్లాంట్ దగ్గర సిఐటి ఆధ్వర్యంలో జెండా ఆవిష్కరణ కార్యక్రమం నిర్వహిస్తున్నాం. ఈ కార్యక్రమం వచ్చిన కార్మిక వర్గానికి అందరికీ కూడా సిఐటి కడప జిల్లా కమిటీ తరఫున అందరికీ కూడా ధన్యవాదాలు తెలుపుతున్నాం. ఇవాళ 135వ మేడే ఉత్సవాలు నిర్వహించుకుంటున్నాం. ఈ మేడే ఉత్సవాలు నిర్వహించుకున్న సందర్భం కూడా ఇవాళ కేంద్ర ప్రభుత్వము అట్లాగే రాష్ట్ర ప్రభుత్వము కార్మిక వర్గ వ్యతిరేక విధానాలను కూడా తీసుకొస్తున్నాయి. దీన్ని సంఘటితంగా తిప్పికొట్టడం కోసం ఈ మేడే ఒక స్ఫూర్తిగా అందరికీ ఉపయోగపడాలని ఈ సందర్భంగా సిఐటిగా మేము పిలుపునిస్తున్నాం. ప్రభుత్వ రంగ సంస్థలన్నీ కూడా ఇవాళ అన్నీ కూడా ప్రైవేటీకరణ చేయడం కోసం నరేంద్ర మోడీ ప్రభుత్వం విచ్చలవిడిగా అంగడిలో ద్వారాలు తెచ్చిన విధంగా ఈరోజు తెచ్చి అమ్మకానికి మొదలు పెడుతుంది. ప్రభుత్వ రంగ సంస్థ అయిన ఐఓసీని కూడా ఇవాళ బిడ్లుగా వేసి దాంట్లో ఉన్న క్యాపిటల్ అంతా కూడా అమ్మడం కోసం కూడా ప్రయత్నం చేస్తుంది. ఈరోజు ప్రభుత్వ రంగ సంస్థ అయిన భారత్ పెట్రోలియం కూడా ఇవాళ అమ్మకానికి పెట్టడం జరిగింది. దీన్ని మేము పూర్తిగా వ్యతిరేకిస్తున్నాం. సిఐటిగా సమరశీలమైన పోరాటాలు నిర్వహిస్తాం. సిఐటిగా ప్రభుత్వ రంగ సంస్థలు రక్షించడం కోసం ఎంత పోరాటమైనా చేస్తాం. ఇవాళ దేశవ్యాప్తంగా ఆక్సిజన్ కొరత అయితే ప్రభుత్వ రంగ సంస్థ అయిన విశాఖ ఉక్కు కర్మాగారం నుంచి ఈరోజు ఆక్సిజన్ కూడా సరఫరా చేస్తుందంటే ప్రభుత్వ రంగానికి ఒక బాధ్యతగా ఉంటుంది సమాజం పట్ల, ఈ భారతదేశంలో ఉండే ప్రజల కోసం. కాబట్టి ఈరోజు విశాఖ ఉక్కు కూడా తన ఉత్పత్తి ఆపుకొని ఆక్సిజన్ ఉత్పత్తి చేయడంలో చాలా కీలక పాత్ర పోషిస్తున్నది. ప్రభుత్వ రంగ సంస్థలను ప్రోత్సహించాలా, ప్రభుత్వ సంస్థలను ఎక్కడ కూడా అమ్మకూడదని ఈ మేడే స్ఫూర్తిగా సిఐటిగా మేమందరం కూడా ఈ రాష్ట్ర ప్రభుత్వానికి కేంద్ర ప్రభుత్వానికి విజ్ఞప్తి చేస్తున్నాం. అట్లాగే వాళ్ళు కొనసాగితే సిఐటి ఆధ్వర్యంలో అన్ని కార్మిక సంఘాలు కలుగుకుంటూ పెద్ద ఎత్తున పోరాటం చేస్తాం. అదే ఇవాళ ఈ మేడే స్ఫూర్తి మా అందరికీ ఉంటుందని సిఐటిగా మేము భావిస్తున్నాం.